시키지 마세요. 혹시 알바세요? 어쩌라고요? 부장님, 제가 거지로 보여요? 부장님 듣고요. 강퇴시킬게요. 아, 짜증나. 여기 있는 사람들 계속 다 보고 난리야. 속이다 다시 하네. 전 여긴 싫어요. 그리고 니 말 빠세요? 아씨, 나 겁나 싫어. 사이다 안녕. 사이다의 극하기 인정, 위로 인정, 아래로 인정. 그치? 이거 넣어볼게요. 설명이 있잖아요. 반모 안 받아요. 아, 어쩌라고요. 안 받는다고요. 그리고 사이다 너 내 편 아니야? 아, 그래서 뭐 어쩌라고요. 알바 아니에요. 내 실시간에서 뭐하는 짓거리야. 블링마짱님 안녕하세요. 고구마님 초반에 반모 싫어임? 너가 너무 싫어져서 반박이야. 아, 네. 하, 순동님 반부 될까요? 아, 니. 어쩌라고요. 쌤 안녕하세요. 네? 아, 짜증나. 아, 이게 뭐야. 난 이러려고 킨 게 아닌데. 저 이제 끌게요. 아, 기다렸다. 근데 난 어떡하지? 내가 이러려고 킨 게 아닌데. 난 이제 왕따가. 아, 이럴 거면 내가 왜 켰지? 후회한다. 그래, 전화기라도 가야지. 이 나쁜 놈이 전화 가야지. 이러려고 켰나? 아, 시청자분들께 죄송하네. 사회자인데 100%였는데. 아, 왜. 여보세요? 야, 너 아직 실시간 안 껐어. 뭐래요? 끊어. 뚜뚜. 아, 진짜 안 껐나? 어머, 여러분들 죄송해요. 죄송해요. 다시 실수하면 할게요. 나도 미안해. 당연하지. 잘 지내라. 난 시리녀야. 친구래? 그래. 모두들 반부 다 받아요.